మీ ఫోన్లో వేల ఫోటోలు ఉంటాయి, కానీ మనకు ముఖ్యమైన జ్ఞాపకాలు మాత్రం చాలా తక్కువ. ఆ జ్ఞాపకాలను ప్రతిరోజు కనిపించేలా ఒక చిన్న గిఫ్ట్గా మార్చితే ఎలా ఉంటుంది? మీ ఫోటోను ప్రింట్ చేసి ప్రత్యేకమైన మెషిన్తో అందమైన ఫ్రిజ్ మ్యాగ్నెట్గా తయారు చేస్తాం. చిన్న సైజ్ కానీ పెద్ద జ్ఞాపకం. మీ కుటుంబం, మీ స్నేహితులు, మీ జీవితంలో మర్చిపోలేని క్షణాలు ఇప్పుడు మీ ఫ్రిజ్ మీద ప్రతిరోజు కనిపిస్తాయి. ప్రీమియం ప్రింట్ క్వాలిటీ, స్ట్రాంగ్ మ్యాగ్నెట్ బ్యాకింగ్, లాంగ్ లాస్టింగ్ మెమరీస్. మీ ఫోటోతో మీకే ప్రత్యేకమైన ఫ్రిజ్ మ్యాగ్నెట్ కావాలా? మా దగ్గర పాన్ ఇండియా డెలివరీ కూడా అందుబాటులో ఉంది. ఇంతకీ మీ ఫ్రిజ్ మీద ఎవరి ఫోటో ఉండాలి? ఫ్యామిలీయా, కపులా, ఫ్రెండ్సా? కింద కామెంట్ బాక్స్ లో మెన్షన్ చేయండి. ఈ రీల్ ని ఫ్రెండ్స్ అండ్ ఫ్యామిలీ మెంబర్స్ కి షేర్ చేయండి. మా ఛానల్ ని సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ.